안녕하세요 주부님들. 오늘은 콧방밴드 소개해드릴게요. 숨쉬기가 힘들거나 코막힘 때문에 불편하신 분들 많으시죠? 그런 분들께 딱 좋은 비강 확장기 콧방밴드 투명 PEPE가 있습니다. 공기 흐름을 개선해서 숨쉬기 편하게 만들어주는 제품이에요. 특히 장기간 사용할 수 있는 긴 유통기한을 가지고 있어 서상비에 두시면 걱정 없답니다. 하루 종일 상쾌한 숨쉬기를 원하신다면 콧방밴드 투명 PEPE로 깨끗한 호흡 경험해보세요. 지금 사용해보시면 후회 없으실 거예요.